កម្មវិធីសំឡេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសម្បុកមុំ FM 105 MHz ចាប់ពីម៉ោង1រសៀលដល់ម៉ោង2រសៀលនិងផ្សាយតាមរយៈវិទ្យុមហានគរ FM 93.5 MHz ចំនួន2លើកលើកទី1ចាប់ពីម៉ោង7ដល់ម៉ោង8ព្រឹកនិងលើកទី2ចាប់ពីម៉ោង5ដល់ម៉ោង6ល្ងាចជារៀងរាល់ថ្ងៃនឹងផ្សាយតាមរយៈវិទ្យុសិង្ហឃីវ FM 98.75 ខេត្តបាត់ដំបងវិទ្យុភ្នំឃីវ FM 105ខេត្តបាត់ដំបងនិងវិទ្យុភ្នំឃីវ FM 88.30 ខេត្តបន្ទាយមានជ័យចាប់ពីម៉ោង6ល្ងាចរហូតដល់ម៉ោង7យប់វិទ្យុអង្គររដ្ឋាខេត្តសៀមរាប 95.5 MHz ចាប់ពីម៉ោង6ល្ងាចដល់ម៉ោង7យប់នឹងវិទ្យុកំពង់ចាម FM 99.70 MHz ចាប់ពីម៉ោង5រហូតដល់ម៉ោង6ល្ងាចនឹងនៅវិទ្យុសំឡេងកូនខ្មែរខេត្តកំពត FM 88.70 MHz ចំនួន2លើកលើកទី1នៅវេលាម៉ោង2ដល់ម៉ោង3រសៀលនិងលើកទី2នៅវេលាម៉ោង5ដល់ម៉ោង6ល្ងាចវិទ្យុមហានគរក្រុងស្ទឹងសែនខេត្តកំពង់ធំ FM 93.75 MHz វេលាម៉ោង5ដល់ម៉ោង6ល្ងាចចា៎នាងខ្ញុំយ៉នលីណេតសូមអនុញ្ញាតគោរពនឹងជម្រាបសួរបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចា៎ថ្ងៃនេះគឺថ្ងៃសុក្រ12កើតខែស្រាបឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ឆ្នាំត្រូវនឹងថ្ងៃទី4ខែសីហាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដាពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននូវមេតិការព័ត៌មានជាមុនសិនរដ្ឋសភាកម្ពុជាបដិសេធមិនបញ្ជូនលិខិតសុំការបំភ្លឺរបស់តំណាងរាជគណៈបកសង្គ្រោះជាតិទៅក្រសួងរាយនឹងធម្មពលក្រោយរដ្ឋាភិបាលប្រកាសមិនអោយមន្ត្រីខ្លួនឆ្លើយតបទៅនឹងតំណាងរាជបកប្រឆាំងបន្តទៀតមេឃុំព្រែកដំបូកស្រុកស្រីសន្ធរក្នុងខេត្តកំពង់ចាមមកពីគណៈបកសង្គ្រោះជាតិលោកទួនម៉ៅចុះពិនិត្យមើលមូលដ្ឋានប្រជាពលរដ្ឋដែលកំពុងជួបប្រទះនឹងបញ្ហាប្រឈមកិច្ចសម្ភាររវាងលោកច័ន្ទរតនាជាមួយនឹងលោកស្រីយឹមផូលីទៅសង្កាត់គោកចកក្នុងខេត្តសៀមរាបក្រុមប្រធានបទការបដិញ្ញាចិត្តរបស់ចៅសង្កាត់ក្នុងការដឹកនាំនិងបម្រើការងារជូនប្រជាពលរដ្ឋនៅមូលដ្ឋានរួមជាមួយនឹងប្រសាទឆ្នាំដឹកនាំគណបកសង្គ្រោះជាតិជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៅការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្ទាប់ដូចតទៅរដ្ឋសភាកម្ពុជាបដិសេធមិនបញ្ជូនលិខិតសុំការបំភ្លឺរបស់តំណាងរាជគណបក្សសង្គ្រោះជាតិទៅក្រសួងរាយនឹងធម្មពលក្រោយរដ្ឋាភិបាលប្រកាសមិនអោយមន្ត្រីខ្លួនឆ្លើយតបទៅនឹងតំណាងរាជគណបក្សប្រឆាំងបន្តទៀតសូមស្ដាប់សេចក្តីរាយការណ៍ពីលោកសច្ចាភិរិយ៍រដ្ឋសភាបដិសេធមិនព្រមជូនសំណើរបស់តំណាងរាជគណបក្សសង្គ្រោះជាតិលោកសុនឆៃដែលស្នើសុំឲ្យរដ្ឋមន្ត្រីក្រសួងរាយនឹងធម្មពលអំពីករណីបន្តឲ្យមានការបងខ្វាច់នៅខេត្តកោះកុងក្រៅពីរដ្ឋាភិបាលកម្ពុជាបានចេញប្រកាសហាមមិនឲ្យមន្ត្រីរបស់ខ្លួនចូលបំភ្លឺនៅរដ្ឋសភាបន្តទៅទៀតនោះគួរជម្រាបថាកាលពីថ្ងៃទី31កក្កដាកន្លងទៅប្រធានក្រុមសមាជិកសភាគណៈបក្សសង្គ្រោះជាតិលោកសុនឆៃបានផ្ញើលិខិតមួយច្បាប់ទៀតទៅរដ្ឋសភាដើម្បីបញ្ជូនទៅរដ្ឋមន្ត្រីក្រសួងរាយនិងធម្មពលលោកសុយតែមស្នើឲ្យរដ្ឋមន្ត្រីរូបនេះបង្ហាញពីគម្រោងសកម្មភាពនៃការចោះរុះរើការដ្ឋានលាងសាច់នៅតំបន់អភិរក្សចម្រុះសត្វព្រៃតាតៃនិងការដកចេញគ្រឿងចក្រនិងសម្ភារៈទាញយកខ្សែឆ្នាំមធ្យមនិងក្រាធំនៅទូទាំងខេត្តកោះកុងក្នុងលិខិតនោះលោកសុនឆៃបានស្នើឲ្យក្រសួងរាយនិងធម្មពលលុបបំបាត់ទាំងស្រុងនូវវត្តមានគ្រឿងចក្រសម្ភារៈនិងកប៉ាល់ដឹកខ្សែគ្រប់ប្រភេទនៅខេត្តកោះកុងរុះរើការដ្ឋានលាងខ្សែនៅតំបន់កោះស្មាត់ព្រមទាំងលុបបំបាត់ទាំងស្រុងនូវអាជីវកម្មខ្សែតាមប្រព័ន្ធស្ទឹងក្នុងខេត្តកោះកុងដែលមិនមានបញ្ជាក់ក្នុងសារាចររបស់ក្រសួងលោកក៏ស្នើឲ្យក្រសួងរាយនិងធម្មពលពន្យល់ឲ្យលម្អិត
អំពីយន្តការដែលបានបង្កើតឡើងដើម្បីធានាថាបំរាមនិងសារាចរថ្មីដែលក្រសួងទើបតែដាក់ចេញនឹងត្រូវអនុវត្តប្រកបដោយប្រសិទ្ធភាពពាក់ព័ន្ធទៅនឹងការបដិសេធរបស់រដ្ឋសភាកម្ពុជានេះអ្នកនាំពាក្យរដ្ឋសភាលោកលេងពេញលោកបញ្ជាក់ថាមូលហេតុដែលរដ្ឋសភាមិនបញ្ជូនលិខិតរបស់លោកសុនឆៃទៅក្រសួងរាយនឹងធម្មពលនោះគឺដោយសារតែសំណើមួយចំនួនដែលលោកសុនឆៃបានសរសេរក្នុងលិខិត มันมีใจในขนมสลายจอสไลปีวิทยาการกรุ๊ปกรองในการเพื่ออาชีพกรรมสายขนมประปอนสตึงในขากรกองระบอบกระทรวงร้ายนั่งทำอภิปรายเต้ปฏิการเลือกเลือกระบอบแนะนำเพื่อรัฐสภาลงสนใช้เป็นเจ้าท้าการตามดานนั่งกลอมเมืองการอนุวัตการนี้ระบอบมันเตรียมรัฐบาลคือจุดการอนุวัตสอบตามรัฐธรรมนูญแต่ใจยังปีตุนตีระบอบเนี่ยดำเนินเรียกลงบรรจุท้าตาให้ระบายบัญชีรัฐสภาสมัยแบบนี้เลย ไอ้ลูกสาวไอ้ท่านต้องนอนสถาบันในเตปัญญาเมื่อนี้เจ้าอนุวัตการเงินระบอบขลุ่นไอ้บานตรมเตอร์ชินีลูกสนใจเตรียมตีเอารัฐสภาชลายต่อมองลูกวิ่งชิลิลาโซอันปีมูลเหตุได้สถาบันกัมพูระบอบชีนมือนี้อันประมาณจูนลิขิตนู่เตอร์กระทรวงร้ายหนังธรรมปุลได้ลูกอ่างอ่างท่าลูกมันเป็นชุบการเตรียมตีเอาบรรทัยรัฐาภิบาลของให้การตัวคอเตอร์ระบอบขลุ่นทำนิลุตี ไอ้ลูกกรงนั่งเลือกปัญหานี้เตอร์จะเจ๊กขนมกิจประชุมนามุ้ยในรัฐสภาในเปย์คำบุกเตี๋ยวพองกูมันจะได้ท้าอารยาเปย์ชื่อมือไข่สหายได้ลูกสนใจตามอารยาประเทศรัฐสภาโลกให้สมรินอภิญาลิขิตมุ่งฉบับตลกซุยแซมดับใบอารมณ์มันเตรียมรูปนี้บังไฮโปดมิ้นทั้งไอ้กษัตริย์เพลิดเพลินนี่แต่ตรงจะนั่งการนอนใกล้ศิลิกาหรือหายจากใส่ซอที่จะกล่าวประเทศ แต่ประกำมจุนปฏิทังกถากัมพูชีอ้ายนังคาดบองตึกพระรอบสับเปลี่ยนดอลลาร์บันแทนเทียดเลวิสัยมือนี้กล่าวแต่ไปเรื่องอัตราบัตรตึกพระเทียมประปีรอยเลียนดอลลาร์ปีการนอมจิงสักเตอร์ประเทศสังหาบุรีขนมระยะเปย์ประใบชั่งจงกรอยแต่มกตัวลงเปย์นี่กระทรวงแรงทำมกปุ๋ยน้ำมันตอนชายตอบแต่นางสำนักระบอบดำนางเรียรูปนี้นลอยตีขยมสัจเชียพิเรวิชุสังกรุจิตพนมเป็ง លោកនាងជាទីមេត្រីមេឃុំប្រែកដំបូកស្រុកស្រីសិនធរក្នុងខេត្តកំពង់ចាមមកពីគណៈបកសង្គ្រោះជាតិលោកទួនម៉ៅចុះពីនិតមើលមូលដ្ឋានប្រជាពលរដ្ឋដែលកំពុងជួបប្រទះនឹងបញ្ហាប្រឈមគឺបញ្ហាប្រព័ន្ធលូមានការស្ទះដើម្បីជួយសម្រួលនិងរកដំណោះស្រាយជូនពួកគាត់ឲ្យបានទាន់ពេលវេលា លោកទួនម៉ៅមេឃុំប្រែកដំបូកស្រុកស្រីសន្ធរក្នុងខេត្តកំពង់ចាមបានលើកឡើងថាប្រជាពលរដ្ឋនៅក្នុងមូលដ្ឋានជួបប្រទះនឹងបញ្ហាប្រឈមជាច្រើនដូចជាផ្លូវថ្នល់មានសភាពលំបាកផ្ទះប្រជាពលរដ្ឋក៏ដូចជាផ្សារមួយចំនួនមានការលិចទឹកជាដើមលោកទួនម៉ៅបន្តថាលោកនឹងខិតខំឲ្យអស់ពីលទ្ធភាពក្នុងការជួយសម្រួលរាល់ទុក្ខលំបាករបស់ប្រជាពលរដ្ឋឲ្យដូចអ្វីដែលលោកបានសន្យាជាមួយពលរដ្ឋមុនពេលជាប់ឆ្នោតជាមេ
ដែលបានជួយប្រជាពលរដ្ឋបានទាំងអស់ក៏ដោយក៏លោកនឹងព្យាយាមបន្តទៀតដើម្បីធ្វើយ៉ាងណាជួយដល់ប្រជាពលរដ្ឋនិងធ្វើយ៉ាងណាអភិវឌ្ឍភូមិឃុំឲ្យរីកចម្រើន លោកទួនម៉ៅមេឃុំប្រែកដំបូកបញ្ជាក់ថានៅពេលដែលគណៈបកសង្គ្រោះជាតិឈ្នះឆ្នោតដឹកនាំរដ្ឋាភិបាលនៅឆ្នាំ2018ខាងមុខនឹងមានថវិការគ្រប់គ្រាន់សម្រាប់ជួយសម្រួលដល់ប្រជាពលរដ្ឋក៏ដូចជាការអភិវឌ្ឍភូមិឃុំដូចនេះសូមប្រជាពលរដ្ឋទាំងអស់ជួយគាំទ្រនិងបោះឆ្នោតជូនគណៈបកសង្គ្រោះជាតិនៅឆ្នាំ2018បន្តទៀតដើម្បីភូមិឃុំមានការអភិវឌ្ឍពិតប្រាកដ លោកទួនម៉ៅមេឃុំប្រែកដំបូកស្រុកស្រីសន្ធរក្នុងខេត្តកំពង់ចាមក៏បានអំពាវនាវដល់សប្បុរសជនទាំងនៅក្នុងស្រុកក៏ដូចជានៅក្រៅស្រុកទាំងអស់មេត្តាជួយឧបត្ថម្ភជាថវិកាដើម្បីលោកបានជួយធ្វើលូធ្វើផ្លូវជូនដល់ប្រជាពលរដ្ឋឲ្យបានទាន់ពេលវេលាព្រោះសពថ្ងៃនេះពួកគាត់មានការពិបាកខ្លាំងណាស់ទាំងការធ្វើដំណើរនិងប្រកបរបររកស៊ីចិញ្ចឹមជីវិតជាដើម បងប្អូនទាំងអស់ដែលនៅគាំទ្រខ្ញុំជាមីឃុំនឹងសូមឲ្យបងប្អូននឹងអស់មើលឃើញជាត្រៃហើយនៅក្នុងភូមិបងយើងតែកទៅនឹងសារនឹងវាក៏ព្រិចវាស្អីស្បាក់ជាយូរឆ្នាំមកហើយដែលបងប្អូនឃើញហើយបងប្អូនចេះតែថាមានការអាយព្រិចមកលើខ្ញុំដែលខ្ញុំមិនទាន់ជាប់ឆ្នោតទេពីការខ្ញុំមិនទាន់ជាប់ឆ្នោតក៏ជាតែអោយជាប់ឆ្នោតទៅនឹងធ្វើហើយខ្ញុំក៏ទទួលតែបើខ្ញុំជាប់ឆ្នោតខ្ញុំនឹងធ្វើឲ្យខ្ញុំ
ខ្ញុំចាត់ធ្វើហើយដូច្នេះខ្ញុំនៅដល់បងប្អូនទាំងអស់ដែលរស់នៅក្នុងទឹកដីស្រីសន្ធោទឹកដីខុំបៃតងហ្នឹងដែលប្រកបមកបងប្អូននៅខាងក្រៅហ្នឹងសូមជួយឲ្យឧបត្ថម្ភមកដើម្បីឲ្យខ្ញុំជាមេឃុំហ្នឹងធ្វើការបម្រើប្រជាពលរដ្ឋឲ្យបានល្អណាស់ហ្នឹងសូមជួយឧបត្ថម្ភតាមរយៈអាហើយនូវិការបាទមូលនិធិថាវិការឃុំហ្នឹងបាទជួយមកឲ្យចង់ចាត់ចែងកសាងផ្សារយើងហ្នឹងឲ្យមានភាពប្រសើរឡើងវិញ គូជំរាបជូនថាថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិទូទាំងម២៥រាជធានីខេត្តបានធ្វើការយ៉ាងសកម្មក្នុងការចុះតាមមូលដ្ឋានដើម្បីពិនិត្យមើលបញ្ហាប្រឈមរបស់ប្រជាពលរដ្ឋដែលកំពុងជួបប្រទះនឹងការលំបាកដូចជាបញ្ហាផ្លូវថ្នល់និងបញ្ហាប្រព័ន្ធលូមានការស្ទះជាដើម ការចុះទៅមូលដ្ឋានដោយផ្ទាល់ពីសំណាក់ថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិបែបនេះគឺជាការជួយសម្រួលរាល់ទុក្ខលំបាករបស់ប្រជាពលរដ្ឋបានទាន់ពេលវេលានិងមានប្រសិទ្ធភាពនៅពេលពួកគាត់ជួបនឹងបញ្ហាប្រឈមព័ត៌មានប្រចាំថ្ងៃដែលលោកអ្នកនាងបានតាមដានស្ដាប់អមមិញនេះចប់តែប៉ុណ្ណេះ ជាបន្តទៅទីនេះសូមជូននៅដំណឹងពីគណៈបកសង្គ្រោះជាតិសេចក្តីអំពាវនាវតាំងនាមគណៈបកសង្គ្រោះជាតិខ្ញុំសូមអំពាវនាវដល់ថ្នាក់ដឹកនាំសមាជិកសមាជិកានិងអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិទាំងក្នុងនិងក្រៅប្រទេស មេត្តាចូលរួមឧបត្ថម្ភជាថវិកាតាមសមាជិកនិងលទ្ធភាពដើម្បីចំណាយធ្វើការកែសម្រួលផ្លាស់ប្តូរផ្ទាំងស្លាកគណៈបកសង្គ្រោះជាតិទូទាំងប្រទេសឡើងវិញឲ្យស្របតាមច្បាប់ស្តីពីគណៈបកនយោបាយដែលគេទៅធ្វើវិសោធនកម្មថ្មីៗនេះដោយបងប្អូនបានជ្រាបស្រាប់ហើយថាប្រជាពលរដ្ឋខ្មែរភាគច្រើន ចង់ឲ្យមានការផ្លាស់ប្តូរទើបបានងាកមកគាំទ្រគណៈបកសង្គ្រោះជាតិកាន់តែច្រើនទៅច្រើនទៅជាពិសេសជោគជ័យមួយជំហានធំរបស់គណៈបកសង្គ្រោះជាតិក្នុងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017នេះបញ្ជាក់ឲ្យឃើញថាគណៈបកសង្គ្រោះជាតិនឹងអាចទទួលបាននូវជ័យជំនះដែលនាំមកនូវការផ្លាស់ប្តូរជីវជំនាញ តាមរយៈការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះកត្តាទាំងអស់នេះហើយបានជាគេធ្វើទុកបុកម្នេញបង្កឧបសគ្គដល់យើងឥតឈប់ឈរក៏ប៉ុន្តែយើងនៅតែរក្សាគោលដៅរបស់យើងដដែលហើយខ្ញុំមានជំនឿជឿជាក់ថាដរាបណាមានការចូលរួមពីសំណាក់ប្រជាពលរដ្ឋទាំងក្នុងនិងក្រៅប្រទេសដូចកន្លងមក ហើយនឹងបន្តការគាំទ្រទៅមុខទៀតដោយសេចក្តីអំពាវនាវខាងលើនេះយើងនឹងទៅដល់គោលដៅរបស់យើងជាក់ជាមិនខាននាឆ្នាំ2018ខាងមុខនេះជាមួយគ្នានេះខ្ញុំសូមសម្ដែងនូវអំណរគុណយ៉ាងជ្រាលជ្រៅដល់ថ្នាក់ដឹកនាំសមាជិកសមាជិកានិងអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិទាំងក្នុងនិងក្រៅប្រទេសដែលជានិច្ចការ បានលះបង់ទាំងកម្លាំងកាយកម្លាំងចិត្តនិងធនធានផ្ទាល់ខ្លួនក្នុងការជួយទ្រទ្រង់សកម្មភាពនានារបស់គណៈបកកន្លងមកហើយខ្ញុំសង្ឃឹមយ៉ាងមុតមាំថាបងប្អូននឹងបន្តចូលរួមជួយគណៈបកជាបន្តទៀតក្នុងបេសកកម្មសង្គ្រោះជាតិយើងទាំងអស់គ្នាជាទីបញ្ចប់ខ្ញុំសូមប្រសិទ្ធពរដល់បងប្អូនជនរួមជាតិបានប្រកបតែពុទ្ធពរទាំង4ប្រការគឺអាយុ វណ្ណៈសុខៈនិងពលៈកំបីធ្លៀងធ្លាតឡើយធ្វើនៅរាជធានីភ្នំពេញថ្ងៃទី31ខែកក្កដាឆ្នាំ2017ប្រធានគណៈបកហត្ថលេខាកំសុខៈ ខ្ញុំបាទច័ន្ទរតនាសូមជម្រាបសួរលោកអ្នកនាងដែលនិយមស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីកិច្ចសម្ភាររបស់យើងនៅថ្ងៃនេះ
ยังเจ็ดจมวยลูกใส่ยมพลีเจ้าสังกัดโกจ๊อกขนมขัดสิมเรียบจงเว้นปีกาปัญญาจัดระบบเจ้าสังกัดขนมกาดดักน้อมนั่งบำราการเงินจูนประเจี๊ยบรวมในมูลฐานลงในเนียงชิตีเมตรัยยังดังหายท่าไม่คงเจ้าสังกัดได้เติบโจทย์ชนะขนมกาบอชนะกรมประชาคมสังกัด อันนับตีบุญชนามปีปอนดับประปีกันลองเตยทำไมนี้เมื่อคมใจสังกัดดอกปีกันนับปะสังกูจีดตัวบานเมื่อคมใจสังกัดดอกปีกันนับปะสังกูจีดตัวตัวบานเมื่อคมใจสังกัดเจ็ดปรำรอยคมสังกัดตูแจงประเตโดยฉะนั้นยังจังดังท่าตาเมื่อคมใจสังกัดมอกปีกันนับปะสังกูจีดมีนจำนวนครั้งนั่งวิธีสายยางนาคละขนมกาเปียเตียนสำเร็จกรมเต้าปีประเจี๊ยบโบราณมาจัดชนะ เราใส่ตัวสับบางช่วงเตยลงใส่ยมพลีใจสังกัดกกจอโดยเฉยส่งจมเรียบสู้ลงใส่บาทใจจมเรียบสู้จ้ะเชื่อดำบงขนมจังดังทาตาตอนนั้นสังกัดกกจอขนมขาดเสียมเรียบนั้นเมียนปั่นมันกระนาปะได้ชอชั่วบาชนะเจริญกรมประชาคมสังกัดอนาติบุญชนะปีปอนต์ดับประปีนี้บ่า ขอบคุณจันยี่หลวงเงินส้มจุ่มเล็บซูดอลไปมัดเนื้อสนามเป็นจุ่มสังกูจีตีกระดกจ้ะนั่งคุณน้องไปกัดกระดกจ้ะไปกิจุนแต่ชัวชัวสำหรับออยโบราณบอชนักเมียนบอกเปิดสนามปั๊กจ้ะมาตาจ้าสังกัดมาปีกระนาปะสังกูจีนั้นตัวบานสำเร็จประมาณได้ในขนมอากาศบอชนักนั่งมาสำหรับกระนาปะสังกูจีแต่ยื้อบานตัวละตะพอลกาบิชไนตีบุญไทยประมวยนำปีก่อนลำเปิลบานจุ่มนวลมวยเมิน ปีร้อยหกจำมวยจำเริงจ้ะเมียนในทางคณะปะสังกูเจี๊ยบชนะบัตรคณะปะเซ็นเซ็นมองลูกไรจ้ะจ้ะโดยคณะปะเซ็นเซ็นเจี๊ยบกวาดปานจับรางวัลเชียงเดียจ้ะบ่าต้องมีคณะปะเซ็นเซ็นบานมาได้ลูกไรคณะปะเซ็นเซ็นเจี๊ยบคลาสปีร้อยเชียงคลาสปีร้อยเชียงคลาสสามร้อยเชียงมันบานมาไอเดียจ้ะคณะปะตุ้ยตุ้ยตาลูกไรแอบบังหางบางเตะทาตาลูกไรเมียนยุทธศาสตร์ไว้คลาสได้เพื่อเอาตัวจีบปรนมาจ่าชาวนั่งกรมตร
ដោយអ្វីដែលលោកស្រីបានលើកឡើងចឹងថាបន្ទាប់ពីលោកស្រីបានទទួលដំណែងជាចៅសង្កាត់លោកស្រីបានបម្រើប្រជាពលរដ្ឋយ៉ាងសកម្មហើយនឹងមានភាពឆាប់រហ័សតើលោកស្រីមានផែនការក៏ដូចជាគម្រោងផែនការសកម្មភាពអ្វីខ្លះដើម្បីបន្តអភិវឌ្ឍនៅក្នុងមូលដ្ឋានហ្នឹងឲ្យកាន់តែរីកចម្រើនបន្ថែមទៀតបាទ ខ្ញុំនឹងត្រូវការយ៉ាងម៉េចតើគេសំបង្កប់អ្នកមុនឬសំបង្កប់អ្នកថ្មីដែរខ្ញុំយកមើលខ្ញុំនឹងឆៃទីនិតមើលរៀងរាល់ជុំខ្ញុំត្រូវការមើលតាមប្រព័ន្ធទី 1 ទី 2 ខ្ញុំនឹងពង្រឹងតាមភូមិមិនអនុញ្ញាតឲ្យកំណត់តម្លៃសេវាបម្រើពលរដ្ឋក្រៅពីកម្រៃ
ไรเสว่าพอรอดให้ขย่มมันอาหนึ่งงานเอาจากนี้เกี้ยหรือองการดีกรีทุกรุ่นการจุดลวกปัจจัยพอรอดให้ย่อชั่วภูมิย่อชั่วสกัดย่อชั่วสมิตรตะลุกทางจูนใจสกัดปนไหนจูนใจสกัดปนน้องน้อยชายยังไม่เคยชั่วปุ๊บยังใจสกัดตะกุยเชิดยังยังตระการจุดพอรอดถ้าพอรอดก็ใช่เลยจากนี้เกี้ยมีหลักเทียบบางหรืออ่อนให้แบบใช่ใช่ย่อจะทุ่ยไอขย่มนำสอบสายจากพอรอดแทนจากนี้เกี้ยนอัตราการประสมรมจากนี้เกี้ยนอัตราการประมันสมรมให้ขย่มนำบ้านชุบหรือก็สมได้ที่สมรสาบุญปูรักเขียวจังยังมันอ่อนจำไปเอาแต่เอกรักการให้ย่อยชวนเนียงเขียมจะใจสักตะโขนขักเขียมตีฝันในเขียมตีฝันนกเขียมกาเพียงตรงไหนพวกเขียมนั่งไปจงใจที่พอนำไปเดียจันในขนมบุรธานได้ลูกใส่ดักนอมนั่งตาปัญหาไว้ได้ได้ปิดบ้านขนมกาดอกไฟชวนประจีปูรักในปัจจุบันนี้ปะปัญหาได้ปิดบ้านเขียมเกย์บกพดเมียนปีกับตาทมทมตีมวยปูรักวัดกันคนบอยชนาวแต่ลอยไปบอยชนาวกวาดบ้านสร้างซองลุมเดาทางได้พอกวาดใจหนักน้องลำบ้องอย่าทัวอาสระจุดกรงกี่เดินกวาดบ้านสร้างซองเหมือนมีนชอบกวาดบ้านสมชอบให้อย่าทัวอาสระกลมกลมใจเจ็งเสกได้ชุนลำนั้นวันดาววันดาวอ้อยปูรักรู้เรื่องได้กลัวไอ้ตุ๊กเปลวุ้ยสัปดาห์จุดนั้นที่ไอ้ในเมียนช่องผชมได้ซักปูรักกวาดสร้างซองมันมีนชอบให้เกิดไรอย่าทัวอาสระจุดกรงกรงกาเปี๊ยไปได้พอในทุกโลกยูนิสโกเลิกกี่เลยจังนะให้เชื่อมกับผู้แต่ในน้องปูรักปราบแพ้อ้อยปิยานะตรังสำนักก็สำนักฟ้าหรือสำนักพุ่นสำนักเรื่องสำนักสายแจกผู้แต่ปิยานะจ้ะให้ปัญหาโมจิคือปูรักจะเปรย์เลยจะมีเกียร์พิจารณ์ให้ก่อนโยเลยมาใช้อัตราจุดได้ให้ก่อนส่งส่งแต่ครับลึกเกล็ดเลี้ยมมันนอนที่เดิมจะมีเกียร์สถาบันเคยเนี่ยคลาดจุดหน้าซับให้ดอยน่วมโกงก้อนแต่กับกรงสักษาเตยจึงมวยยันจุดหน้าซับทางบ้านกองฟงใจจุดหน้าบรรดาบรรดาให้เสื้อกองฟงแต่เบาบางการสักษาบรรดาบรรดาจังจนกองฟงรอวิธีช่วยก่อนรอวิธีช่วยก่อนให้สมีเกียร์หนังสถาบันแต่ก็มาช่วยให้ซัวถึงเรื่องการก้อนจังอย่างใหม่ให้แบบเยี่ยมยืนตัวรับเยี่ยมหนังสือก้อนก้อนหน้าบานบองในหลักเรียนบองนางใบจะเจ๊เครียมวยแต่มีเกียร์อ่อยก้อนช่วยให้ซีจุดนั้นโนตรังบองมาก้อนบองปีที่นางบานบองรวยให้เราดิวัดแค่บุญที่นางบานบองรวยเยี่ยมหนังแอร์แต่มีเกียร์มาช่วยทางใต้ยังจ่อจ้าสำหรับถือจุดเรื่องทางมวยในคำรุ่งมันไปโบราณเยี่ยมจะนางสำหรับเยี่ยมกับโบราณวิธีช่วยก้อนจ้าบ่าโดยจะไว้ดันโลกใส่บานเลือกหลังจังท่าพาวปีบาระบอบประจีปุรักคือเมียนปัญหาจังตาปัญหานั้นนเปได้ลูกใส่จูบหนึ่งก้าวบาดบาดใส่นั้นขนมเลียมเชียดดำนางระบอบปุกวนนั้นตาลูกใส่ตกปัญหานั้นเอาปุกวนบาดใส่หรือก็อย่างนั้นได้บ่าอ๋อเต้ในคลองเลี้ยงเยอะเจียญาโทษดำนางพกกวนกวนบอดสาวจูงเยอะเอาจ่าเบียกวนเอาดำนางกวนปนใจเรียกช่องคลองเลี้ยงจันทร์แกสกุลเชียนเลี้ยท่าหนังกาเบียเอาไว้ในสอบสับจูงกวนให้มาน้อยเทิร์ฟตัวหนึ่งฉบับปนใจเยอะหนังสาวจีเรียวรอถ่ายใจเนี่ยในจานฟองมันมีฉบับนั่งเมียนสมานกูซาให้สำนักหน้าสำนักจ้าช่วยโจ้สำนักหน้าสำนักทำไมเยอะหนังจานมาให้เยอะหนังเพียงสายเนี่ยจมวยญาโทษพระในสากลกองหางการเนี่ยจมวยเยอะญาโทษได้ในซาเฟ่เด็กกวาดตื้อตุ๊กตาสำนักไหลน้ำวิ่งกวาดโตจะจ้องมายืนสกัดจะจ้องมาภูมิจะจ้องมาป้องนี่ชุดหนังมาดองจีดองไปดองกระเทือนตาชวามได้ให้เรื่องอันเดียนเรื่องนั้นพิจารณาถามตาเนื้อทวารสระกันชุดหนังเตาปูรถมารูเริ่มเที่ยงเมียนประมาณรูซ่าให้เมียนประมาณขนมเตี้ยเรื่องหนึ่งกวาดเทือนระบายก้าตามธนาหนุกร้องลานตกร้องลานตกไข่ยังให้เชื่อมแต่เนื้อทาปรังไพรช่วยปูรถแต่ห้องที่รับประเทศเอาไว้อย่ายืนอาช่วยกวาดบ้านให้การช่วยนอติซ้อนในตรงในฉบับจ้าปัญญาจ้ามันตัวเป็นมือให้เอาใจเอาปูรับตะเพลงแต่ไม่ไอเดียจ้าเรื่องราวของวาลปูรับเยี่ยมของวาลระบอกย้อมยิ่งใจกันได้ที่จงกล่าวตาลุกไฟเมียนไว้ทั้งตะกันประจีปูรับมาจากชนะบ้าที่จงกล่าวนำใบกุมอ้อยเมียงการองตกให้ลุงป้าโดยสับไงยังส่งจากโนโปตะกันปูรับไม่ตาเที่ยวเลิกแล้วกันแต่เที่ยวเลิกแทนเดียนการน่าอารมณ์ขนมกากาปีไอ้มวยสมัติพอไอ้มวยขนมป่วยโยงตามตะเพียนเนี่ยเลิกได้ใต้เบอร์สันพวกขย่มนักฟ้าดึงกุ้ยเจี๊ยบเวียนส่งเลงกรุ๊ปให้ตะเพียนอาญาธรรมะจะสอนสถานการณ์ไกลไปปั๊บมวยจมดุลโบรัตยาโบรัตส่งจุดจุลไปให้สารสองบานใส่บานยังละนังละยังยังไอช่วยโบรัตบานยังลองเงียบช่วงเจริญการสถาบันกุ้ยเจี๊ยบต้องกระโดดโบตะการโบรัตส่งเมตตาบนตอกากรมตรอให้ส่งเมตตาบอชนาวดอกไงปีก่อนดอกใบนุ่นเราใครผมเฟิร์นใครอภัยผมวุ้นไปได้บอชนาวส่งเมตตาถ้าบอชนาวบานกูเครียดให้ดังอาตมาที่บ้านมันเอาโปรับแต่เพลงโดยสับไงดีมวยเจ็บเจ็บจังไรเชียงส้มจะโน้มโปรับแต่งอ้อแน่นตึ๊บนั่นคืออายุไอ้บอยชอบปีบอลดับเบิลกันหน่อยชั่งปีบอลดับเบิลไว้บ้านกรุ๊ปส้มไม่ตา
ប្រសាយបើបោះឆ្នោតគុំសកាត់បាន 42% វាអាចបូកនឹង 10 ទៅ
rồi. Đối với này, dương tập trung thả nâng chân ăn tí quan lập làm bầy thả mục đi. Cứ dương nâng mang tập tuôn chí dùng nét, phải mang tập con lương tí hà sắp tí rõ tỏ ách. Đó, bây giờ, cách phải đi. Xong chúng liên phải đoàn tập tiên thả, tập chí phở rõ đầy mình cho phát tập tí. Miên chậm nuôn hà tập buôn mươn. Quang bàn rõ căng tập tập buôn. Cập bằng nét tử bọt chân ọt bàn phải hà tập mươn. ตามเปิลปอนปีร้อยมาปีมวยเนี่ยเด้บักเกิดจีตีร้อยเนี่ยแต่บอชนอนบางจำนวนเก้าสิบปีก็เบี้ยมาปีทำใบปีร้อยเนี่ยได้มันบางแต่บอชนอนนี่ตามยุติกิจมือเต้คือทางจานแต่บองโอนปุระกอได้ที่จำนวนตกแต่ทุกการหรือการปฏิบัติยื่นมาสักตาละหายหายยื่นกำปองแต่สักตาต่อสักเทียนอันปีจำนวนครั้งนั่งจำนวนสาวยาบอยยื่นติดตามการในรอมันบอลูกเทียนหนึ่งพระดักงอนสาเจี๊ยยื่นเมื่อคืนท่ากาตา สำคัญมุ้ยแต่ยื่นเติมกึศกู้ให้เติมต่อสติสำหรับการบอชดาวเชียนในชั้นปีปอนด์เราแบบนี้คือกาตาเนี่ยสังเกตการเราบอชยื่นในจิตสำนักขนาดบ้านในจิตเนี่ยจิตในจิตสมองเราแบบขนาดบ้านในตามการอย่าไรในมุ้ยในมุ้ยมุ้ยจำนวนเทียบแต่ยื่นก็เคยท่ายื่นเติมแต่ปุ่งเรื่องอ่อยเรื่องเรื่องเรื่องบอมตอนตอนสติสคือกำลังยูบจุนยูแวนเนรีนั่นกำลังเนรีเนียยูจุนยูแวนเนรียื่นมือเคยท่าที่กำลังสโนมุ้ย สำหรับใครตะไคร้ก็ดูจะแค่ตัวเองที่ได้แต่ยื่นรายงานเจ็ดท่าหนึ่งยื่นจ่อไอ้บ้านรายงานสมควรหรือเปล่ายูจุนยูแวนเดรีนึงไอ้บ้านเรื่องงอมตาแต่รายงานสมควรหรือเปล่ายื่นสมอันงานจะรีบลงไปเทียนท่ายื่นบ้านเรียบทุกภูมิต่อหายในครองแขกตะไคร้นี้คลาก็ยื่นเลือกเสื้อแต่กลุ่มภูมินะในความยื่นประมาณยื่นต่อภูมิในแบบปันนันทีโดยฉะนั้นยื่นน้ำมันต่อแต่การต่อแต่เทียนปุ่งนึงรายงานสมควรยื่นต่อแต่เทียนเรียกจนเพื่อยังไม่เอา ละพยากรณ์ป่ามีต่อติดเทียบช่วยยังนะตุลุกตุตามโกกาการในร่วมอนุสาวรีย์ลูกเทียนในท่าต้องขั้งยังช่วยยังไม่เอาไปเชื่อพร้อมสกอร์กระดาปายืงช่วยกระดาปายืงหนึ่งช่วยเลือกกระดาปายืงช่วยจังคางกำลังกายกำลังจัดกำลังทำการกำลังปีวิลีจังอ๋อใช่ไฮเลปีตุเทียบคือรุกตุตามโกกาแทนการตะการแบบพีประบอกระดาปาต้องทุ่มชีดยืงได้คือใครใจนี้คือกระดากรรมการปุ่งเรื่อง สมัครทีมกรมประชาคมการนี้คือยังไงบางทีวันเดย์ไอ้ดังโลกจอร์ไนต์ลูกเชมจอร์ไนต์นั่นดังมาฝึกการบันโดบันดาบอลโอนยืนเลยกระไรดิไฮไฮเราเซียนนี้สมัญญาจะมีบอลโอนยืนท่าไอ้ดอมปะเทียนลูกนั่งเติมสัมไรนอกก้นนั่งสัมไรการต่อสัตว์จมพัวบอลโอนยืนเลยคมรูเวียนปันตาในแต่คมรูเวียนเต้บอลโอนน้าในเด็กครั้งได้อ่านจืดจากบ้านจืดบ่าคางรูเวียนคางรูเวียนนี่คือยืนบ้านเนี่ยจานะ ยืนยันดอมประเทศมันเป็นประสาทกันบองโอนสกันจนคำนาฬิกาจีเนียจอบสนองแข็งไปร้อยต่อไปเนี่ยดีเด็กของใครตะไคร้บ้างโดยเฉพาะตรงประกาศบ้านการปฏิจูในดอมประเทศโดยสัตว์ติดต่อสมทรายนนกุลตัวดอมประเทศกรมการเงินได้บานพูดระบายการจูนดอมประเทศประเทศก็โดยที่องประเทศยังแต่มูลบานชีพเข้ามาบ้านเชิงองคุณชนะบัญชีกิจบรรทอกสมบัติมีกิจยศบางทรงกรมเชิญดอมกรรมสุขาประเทศกระดาษสุขเชียร์เชิญดอมมีมติสำนักสำนักการเป็นประกาศตัวเติมสุขเชียร์บ้าง สมอคุณอดอมพลหอมปฏิสิงกรมการเงินในเจียนุเทียนหลักพระหนึ่งสักการะอีกอย่างอ๋อแต่บานพระดอลก้าเอาเชียงบานจูบจมวยหนึ่งอ๋อโลกลุกใส่พระดักน้อมที่พิเศษกรมปรึกษาคมสังกัดได้เติมหนึ่งตะตัวจวบชนาวไม่ทำไมนี่เอาไอ้สมอคุณนะในวัดเมียนหรือบ่อโลกลุกใส่ได้ตายแต่แล้วมองไปเรียบานมาจูบจมคเนีย ดับใบพัดล็อกพัดโอนุกรมนัดอยู่บอลคณีกรมใบถ้วยดำนาชมวยคณีต่อตะบกเตียบชมเชื่อท่าเอาไว้ได้ยืงเติร์ทเวอร์นุ่มเมียนกัจจาจรานะเอาไปหาเชียร์อ๋อลูกลูกใส่ต่างอ๋อได้เชียร์กรมประชาจอบชนาวกาลเปิลมันตอนจอบสมโชชบัวจะไปกระจุนปนังปเจงคณีดับใบโชไลเลอร์นังกาวยืงมันตอนบานบอกชนาว ป่าเหล่านี้อดมีนปนังปเจกเนื้อโชเลยเลือเตเต้คือปนังปเจกเนื้อเบิร์กกะกาดำใบอ้อยปเจียบรอดลูกเป็นจัดแม่เนี่ยบ่บ่นป่าเนี่ยอมไรนี่ทุนนะบักชะมือเต้าปิดทุนพอตัวนี้ทีชินะดักนอนอ้อยปิมุนเอาลูกคลางเอาขนมตัวนี้แต่ดักนอนขนมปะป่าเหล่าขนมสุดท้าบัง
ระบอบรอดยืนโจ้ลูกครองประปอนดักนอนรอดดักนอนลูกครองบูรธานบ่ยืนนะยืนแต่ตัวเตียนประคายรอดในยืนบำราประจีประรอดบำราประเทศเชียนมันอายเพื่อโดยการยืนโดยตรมแต่ปะโดยเตะนั่งสมบ่พอลูกพิจารณาเอาไว้ได้ชมว่าไงนี่คือกรอนแต่จังสมได้อำนาจคนไอ้ก้าวต่อสาจะพัวลูกลูกใส่ต่างอ่ะบ่พอต่างอ่ะในคัดคอมนะปรังไพรนะแล้วมองนะ มุ่งหนึ่งบานทอลปนิมานี่มันแม่นช่วยเลยบานช่วยทอมดาบานได้ผมเพียงปีบานนะยิ่งเจ็บปะประช่างไอ้ปะประช่างมันแม่นปะประช่างทัดเราครองประเทศมวยได้เมียนสไรพีไปเลยเมียนจุดติดทอยนะมาครองกากิฟสังกัดน้องกากระเรียมกมไฮบอมพัดบอมไพโดยเชื้อกาชลองกัดเนื้ออุปสรรคเนื้อกรุธนะต่างอ่อนเนี่ยมันแม่นชลองกัดย่อแต่รวยครูนบานได้ปัญหาชลองกัดหายน้อง ขณะปะสังเวชีดื้อเทียนตระเจี๊ยบเนี่ยครั้งเปิดชักชักขังบกในเตียดช่ำกระทาอารมณ์ลุกใส่ต่างอ่ะมีสกุลชิมฮอชบ้านบอมมันชบ้านมันแมนบานตาหมดดองไงดีเนี่ยไอชบ้านให้เรื่องมอมเตียดเรื่องมอมให้สมอตรองเตียดสมอตรองให้บอมเป็นการเงี้ยสกามเตียดไอรับบ้องทนเทียนรับบ้องเปรี้ยวเตียดเตียดไม่ให้เจ็บพ่อระบายยืนแต่ยืนฟังแปลงแต่ออกเนี้ยเนี่ยแต่ยืนช่ำเจ็บพระดักน้องพระเชียบ มีการก้าวศาสนามีการสำลักเราบ่าวนะแต่เนื้อจุดนบัตรสยามไรเฮียนต่อสู้ต่อตั้งเฉยเกยแต่เกยกำริมเกยบำพัดบำเพยเกยทวนตกบกมาเล่นกรุบาดยาเนื้อแต่บ่าวนมันถอยมันเรียไม่ให้ได้ชิกนัยสังคมระบอบจีดยืนระบอบปจีประดิ่งบัตรสังคมีนบ่าวนคือนมูลธรรมทุกกายอย่างสวัสดิ์สลายและบังปนังเตตุกใบกันนะปะสวัสดิ์จีดมีนกุลโยบาย ล้ออย่างนากระดอยคลังอย่างนากระดอยเนี่ยนักน้อมปากแก่อย่างนากระดอยก็ยืมอัดอัดบอสจมเฮียนหมดดอลตำหนักกาแต่เจ็ดชนะนี่ไอ้ดูตีมาพอเจริญไปถ้าการต่อสู้นโยบายยืมต่อคลิปเนี่ยครับชินเราจะนอบชนะมาเพย์ชนะสามสับชนะละมานสเตอร์เด็กสอกล้วนอ่ะยืมเจ็ดจะจังบ้านเราโกดาวยืมไอ้อัดจะยืมแต่ไอ้เดียวคำเนาะ ไอ้ยืมเคยได้ยืมเท่ากึศสำลักเมื่อใดทำไมยืมไปจนกระไรก็กดกันได้ก็กดกระทาต้านการเต้าบาดบานกอดโจรบ่บรรดาเวียนจะบ่ยืมต่อเตี้ยนี่จีกระนั้นปะทนคลายทนคลายก็ลองมาทนคลายแต่เนี้ยจ้ะแต่ต่อสู้ปีมดมาไอ้เนี้ยปรังไพรนะให้อัดตอนตอนกูดาวจงกระไรตาเยื่อแต่ว่าบังกอดเจ้าไม่กล้าเยื่อแต่รุนกอดใจไม่กล้าคนสมบัติมากอดทมเทนนะตั้งปีปีป้าตั้งปีอัดละหดบาดบานไปเนี้ย ก็ปั้นตายก็ยืนดังได้ท่าตายืนไอ้เล่าจังหลอดบ้านเตยืนดังตะขมิ้นจะนอนกลอยเกยืนสายตาหนุ่มปุ่นเกยืนกำลังมวลมวลเกยืนจมหน้าวิเชียร์ขั้วหาเกยืนช่างเจ้ามัวมดโครงการเจ้ารวมเจ้าละนานอยู่ไปเกยบุญยังไงเจ้าจะล็อกปีเคล้าเนี่ยนายชนะป่ายืนคัดข้อมพลันไทยนะมุ่งหนึ่งเรียบจำบัญชีไปกับจุนบอชราดกับลองตัวเนี่ย ไอ้ชมาชกาวีจำไรเด็กชมจ่อตามแพทย์มวยจนวนแพทย์ได้จุกใจคลางแพทย์ได้จุกใจได้สลบได้จุกใจคลางคมได้จุกใจคลางจุกคมได้จุกใจได้เบี้ยเมียใส่กระตาแปะควันคณีจะแล้วนะยืมเหมือนอายยกมันยิ่งไงดีบ้านเลยจุกกะจะไรครับโดยสารเนี่ยจะอะไรให้ได้เตี้ยเฉยเนี่ยเพราะอะไรครับโดยสารเนี่ยทำไมยังไงได้เตี้ยเฉยเนี่ยเบี้ยเมียกระตาข้อหกนี้ต่อตาม ลำบ้านต่อตามกันไหลในมวยในมวยเชื่อเยื่อไอ้สักซาลังเวงอัดปัญหาเลยบ่สังกาบ่ชาวชนำปีปอนต์ตะปมเปรี้ยยืนได้เข้าหน้าบ่าวฝนข้อตั้งติดก็ได้จูเพลียงกับเต้าในโยบายเต้าอย่างนี้เนี่ยยืนอัดบ้านปั่นนังเต้จูบ้านยามเฉินแปะกระดาลังเต้เชื่อจะได้บ่าวฝนเนี่ยเด็กกับเต้าโยบายครั้งน่ะมาชนำมาชนำเชียงจงโกยเนี่ยมันกู้นายยืนในชาวบ้านชาวบ้านมันดูล ชาวบ้านมันไม่ให้ได้สมบัติบ้านจะเดาโกดาวได้ปีบรับจังบาดีนี่ชีวิตเพียบรบอารมณ์ลุกใส่บ่าวปนต่างอ่ะแต่สามกิจเนี่ยแต่จะต้มข้างนโยบายจะยุ่งเนี่ยจะเสียใจเนี่ยมันก็แทนแนวน้ำมาปีประพบนาเลยเธออย่ามาเอาแต่ยืมบ้านรวมรวมเนี่ยบ้านให้บ้าตำนานตะมุกเทียบดำไปหยกเนี่ยบ้านการสมบัติจัดแบบเนี่ยการรวมรวมเนี่ยเชื่อกันตา ได้นอนมาเจี๊ยบเนี่ยเราบอกกันนะป้ายืนจะให้ฉันซ้ำองค์ก็เอาลูกลูกใส่บอกพ่อจังอ่ะเราขนมจวบชนะกรมประชาคมสังกัดเนี่ย
นี้ไอ้กังแต่เรื่องมอมต่อตัวทีก็ไม่ไปตาลอยมาตัวไปมีเรื่องอะไรกันเลยสถานการณ์เขาอย่างนั้นกันเลยเอาเลยยืดจับไปคะแนนรังมอมเกี่ยมันอายสบายเกี่ยมานี่เบื่อยืดจะเสกการของคมสังกัดจูการเมียนคะแนนเก๋เมียนคะแนนยืดฟังฉันส่งมายืดแต่เสกการเนี่ยตัวไปยืดทั่วบ้านในคมกันเลยเชื่อจุ่มตบกันเลยยืดทั้งบักเจ็บตุลีลำไปสมสากาปีกระปะตัดใจแต่เราคมสังกัดจะมวยยืดลอยก้มเอียงเข้ามาก้มเรื่องอะไรก็สอดนะบางคนนะลองตัดเก๋มันพร้อมหรือพร้อมอย่างนั้นแต่เกี่ยวปันไปยืนบ๊อบจัดเอาจะเลี้ยนำไปส้มสากาจีมวยแน่นะกระดับปัดนะได้เพื่อการเราครองคมสังกัดจีมวยยืนเตะออกกันมีไอ้ครองกระชากาเนี่ยจีมวยขยำสมอเราแต่สากานำไปบ่มรายจีดบ่มรายประจีบรอดมันแม่สากาส้มกลุ่มขณีปรับพระตำเปอร์ปกลวยสากาขณีลวยบันล้อมสากาขณีเพื่อไว้แต่ข้อเพื่อไว้แต่ปากวอลล์ไปเชียร์บอลนั่นสิลิสต์สมอชบ้านะกองไทยโลกประเทศประทายสักนะจำเก็บบัวช้ำลุกได้ลุกเก็บไปแล้วอันมีอะไรกันนะบอลนะยิ่งขึ้นเลยชิบะเอาไว้ได้เกิดฟื้นกลองมาข้อเอาไว้ได้เกิดฟื้นกลองมามันหล่อเอาไว้ได้เกิดฟื้นปากว่าเราประหยัดเชียร์ประหยัดมูลค่าประหยัดไปเชียร์บอลสมกลมฟื้นสมแก่แล้วบอลนะยืดจะฟื้นไว้ได้หล่อเชียร์เอาไว้ได้เกิดฟื้นเขากระลองมาหนุ่มอันนี้ให้แต่บาฮาวกับหลับเราบอกฉันเอาไว้ในกิจเขาหายยืนเอากระต้อเข้าจมูกเก๋อ่านนั่งเหมือนแมนฮาวตาหลับเราได้หลับเราขนมในแต่จีโก้ดาวหรือบอกกระปะเราประชิดมันมาคลาพโนแต่เหมือนเนื้อคือพระพโนเนื้อหรือบีบหรือบอกเธอการนะเนื้อจารึกและขนาดนะเนื้อโก้การนะเนื้อโก้โยบายนะลำไปอ้อยประยอดชีวิตจมีนอ้อยบ้านประยอดชีวิตจมีนดาวประจีบรอดตอนปฏิเสธจะบอกยืมปั้นตาเอาไว้ได้กี่เท่าเท่าไรแต่ยืมเมื่อต้องคืนกี่เท่าหรอไอ้ก็ยืมเท่าแต่บ่มต่อกิจการนั่งจีบุญกี่ต่อเดือนใส่ได้หรอพอมาด่ากันปะมาก็ได้บกุลนาก็ได้มันได้หรอต่างอ้อยมาเนี่ยบอกเลยอ่ะก็มันได้อ่ะเกราะต่างอ้อยนะวิมีนจมน้อยบกเกดเจ้ายืมสักซ่าต้องคมมาเยอะเนี่ยยืมสักซ่าตาใส่ครับแต่คมเยอะเนี่ยกี่เท่ามาเท่าไรหรอไอ้ยืนน่ะมันต่อถือต่อตะเตียหายืนถือจมูกคนนี้ต่อตะเตียปั้นเอาไว้ได้เกิดก็บักฆ่ายืนเอาเตาบอลต่อถือจมูกเกิดต่อตะเตียอันนั้นไม่ฆ่าแต่มันหรอกอันนั้นมาหาท่าน้อมมกนกกาปลาโปรสำรับกระจาปฏิจิตบำราปฏิจิบรอดชมส้มอดใบแจกเอาชุบบักปั้มปีกาบำราเชียบบำราปฏิจิบรอดหนึ่งกาบำราปะยืนเคยกระลองมกเกิดจานแต่ยอตัวเนตีอำนาจรอดนะจูกาโยสลาคมนะจูกาโยขมายสลาคมนะยกจะปราบราอัตติปุลนั่งยกกับปราบราสำหรับปะนโยบายตอลครวนตายขณะปะส่งเชียร์จำสมปั้มให้ประดังเตี้ยบ่ยืดจังข้อเกยยืดเคืองเกยเธอเข้าให้ยืดเหมือนจังเธอโดยเกยเตี้ยจำสมสมาชิกกรมประชาคมสังกัดต่างอ่ะจีบิสัยมีคมเจ้าสังกัดได้มาปีขณะปะส่งเชียร์สมปั้มใจอย่างเช่นบ้าจำปุ๊บตัวนิติเนาเชี่ยไม่คมนำตัวนิติบำราปะอักยกตัวนิติเชี่ยไม่คมนั้นตื้อเถื่อกาเก็บสังกัดกำเรียมกำหายบำพัดบำไปเก๋นำใบปะเจียได้กาตัวใบปะสองคู่เชียร์เยอะปะเชื่อเนาปีฟังเราบำใบตื้อเกียดนักรอมรีตราทาไปบากระดอยก็เยอะเหมือนเอาบำอ่อนธนัดนักรอมเยอะยกตัวนิติรักยกเตื้อเถื่อกากำเรียมกำหายบำพัดไปเก๋นำใบพอลประหยัดปะคือยืมมันเพื่อจิตอาชาจังลอยกัตยุชนะลอยทลายเท่านะบ่าวนะยืมบ่าวในเชียงจังบานกลมกลมนะจังจวบเครียดเมียนการเรื่องปะแขวสลาคมนะกลมเยอะสลาคมปลิ้มปลอมจมวยปะแล้วปังรอดสมวยเมียนตะพวกกลมนี้ดิแต่กี่ปะปะให้รอดสมวยแล้วปฏิกรมนี้ปะให้รอดสมวยดิปันยืมเนี่ยสไรเนี่ยปีเจตไตปะใส่รอดใส่นะบ่าวนะเราเป็นอะไรยืนมันต้องตามเมียนตัวในตีไอ้เยอะเกี่ยมันนู่นระบบปะสัตว์ตาบางเยอะเมียนตัวในตีไอ้มวยพลายเยอะเจอกาสำหรับรถสำหรับปีบรถมวยพลายกาวมองเธอกาตีกับลายเซ็งคือยืนไอ้เธอกาสำหรับปะยืนมาอัดเมียนยกตัวในตีมาปะเล่นปะล้อมเด็ดๆนี่ยืนจังใบใจจ้าเอาเยอะหนึ่งริบจังสกเยอะแบบเนี้ยเราเป็นอะไรต้องกูจีดเยอะจีรัชชาวชามปีบอลเราผมใบเนี้ยอัด
ឲ្យ មន្ត្រី រាជការ កង កម្លាំង បដាវុធ មក ធ្វើ ជា សាខាបក ដើម្បី ទៅដើរ យក តំណែង យក តួនាទី ដើរ គម្រាម ប្រជា ពលរដ្ឋ ឲ្យ គាំទ្រ បក ខ្លួន ទេ អត់ ធ្វើ អញ្ចឹង ដាច់ ខាត ក្រុម ប្រជា មិន ធ្វើ ទេ ណា បងប្អូន ណា ចាំ ឈ្នះ គឺ ថា យើ ធ្វើ ដោយ ថ្លៃ ថ្នូរ នេះ ជា ចំណុច ដែល ខ្ញុំ ចាប់ អារម្មណ៍ ហើយ យើង សូម ឲ្យ បងប្អូន យើង ធ្វើ កិច្ចការ បម្រើ ជាតិ បម្រើ ប្រជា ពលរដ្ឋ អ្វីដែលជាគោលការណ៍យើងមានអស់ហើយគោលការណ៍យើងមាន 5 ដែលយើងអាចធ្វើបាន ព្រាម ហើយចំណុចទី 5 ដែលនិយាយអំពីថវិកាជាតិនោះគេចេះទទួលយើងគេចេះថាយើងនាមដើមប្រខូចប្រកាសយើងគេថាឥឡូវឈ្នះឯកុមារអ៊ីរ៉ាលុយកាឡាលៀនបាទឥឡូវឲ្យពួកយើងនឹងស្ដាប់អ្វីដែលយើងឃោសនាសុំមើលគោលការណ៍របស់យើងឲ្យច្បាស់យើងបញ្ជាក់ឲ្យបញ្ជាក់ទៀត ចំណុចទី5ដែលផ្ដល់ឲ្យខុំសង្កាត់ក្នុងមួយឆ្នាំកាលាលៀនដុល្លារសហរដ្ឋអាមេរិកនោះដើម្បីអភិវឌ្ឍខុំសង្កាត់នោះគឺជាគោលនយោបាយថ្នាក់ជាតិគោលនយោបាយពីមជ្ឈការដែលយើងនឹងទម្លាក់ជូននៅពេលណាដែលយើងដឹកនាំរាជរដ្ឋាភិបាលណាបងប្អូនណាហួយពេលណាដែលយើងឈ្នះឆ្នោតយើងដឹកនាំរាជរដ្ឋាភិបាលពេលហ្នឹងយើងមានចំនួនសភាយើងភាគច្រើនសភាយើងមានសម្លេងច្រើនសភានៅអនុម័តច្បាប់ថាវិការ ប្រជាប្រដ្ឋទេមិនមែនតែធ្វើចវាយប្រជាប្រដ្ឋទេគឺទៅបំរើប្រជាប្រដ្ឋមកហើយការបំរើនេះ
ประหยัดไหมนะแกอัดตอมดังจัดเดียวไหมเนี่ยปัญหาสันติเยอะจัดตั้งแต่เอานั่งจอดไปว่าจินเนี่ยนโยบายเนี่ยมาบอลเยอะไหมที่ตกใจกรมหุ่นเนี่ยนะแต่เชื่อมันไหมที่ตกใจกรมหุ่นเนี่ยนะจินเนี่ยนโยบายจินเนี่ยบำราบประเทศรอดให้สกังมาชนต่อมาประเทศรอดต่อมาโนมูลกานะแกอัดมีมาซีชัวเรียนเต้ไหมนะมาบอลก็เยอะเต้แต่จะส่งสลักชนะแกจะหายเอาลบในจอบชนะนะมายากเลยแม่แต่เชื่อมบารมนะเนี่ยรักสักการะเธอการร้อนนะมาเล่นกับนักร้อนนะน้องกระเต้ร้อนนะปัญญาจุกาสำได้เจ้าหน้าที่ก็เท้าเกิดกูได้สำได้สำเดาต้นชนแอมไลม์มังมัดเรื่องบ่เรื่องจริงนะกรุ๊ปพีชเนี่ยกับน้องเชื่อมมันเยอะมาเปลี่ยนมาได้เต้ตุ๊กอ้อยเนี่ยจำเนียงแกเปลี่ยนตาเดียวเอาไว้ดักเชื่อมจังในเย่แต่เรื่องบ่พอนก็เพี้ยระกัดช่องจำเปลี่ยนเกย์บ่พอนแต่จอบชาวเนี่ยเพื่อกระจำบอกคือบำราเจี๊ยบนั่งบำราประจิบรอดนกนงมูลธานบ่าวบ่าวเอาจำนะจำนะเพื่อกระกระตับกระทงเจี๊ยบเกไม่มาบำราจำสกาบำราอาลูกนี่เต้คือบำราเจี๊ยบบำราประจิบรอดนั่งบ่าวนะนั่งเรื่องทงเจี๊ยบเกบ้านเราเรื่องตีปีบ้านชาตัวนี่ตีบ่ายืมยืมจังมาปีปะไอ้บ่าปะยืมมันใช่เนี่ยก็ยืมออกได้มาดักรอมาได้จังก็ยืมถือกาบำราปะได้นะมาพอนะมันตาไม่ใจเครียดดูช้ำจมีบชูเนี่ยพอเป็นรูปสโนว์ไปเยอะคือบำราประจีบรอดบำราเจี๊ยบหายประตอมมาบำราปะหายไปเยอะบำราเจี๊ยบบำราประจีบรอดหายออดบานช่วยปะก็ออดชนะเดียได้แม่ก่อนกิจออดปะเยอะกิจออดในปะไปบุกบอกชาวเด็กบอกสักมามาบอกบอกไอ้กระตะเนียมบอกป้อนไอ้กระตะเนียมยำซ้ำไปเจ้าไอ้บานยืนบอกป้อนไอ้กระตะเนียมบอกกุลบอกกุลชนะชอตาตัวเครียดจำเก็บเมื่อแต่เลือกบกคนปัญญาสร้างปปอนปัจจัยเนี่ยปปอนสักมามาจำเก็บเมื่อบกคนพังเก็บเมื่อปักพองยังมาพอนจะอ้อนแต่บานปรังปรายกับเรามาเนี่ยจูนแก้วมาพอนคอมะเนื้อถนัดเราปัญบกคนโยบายถนัดเลือมันหล่อก็มาพอนปีบ่าได้มาดองมาดองลือโซกิจจำได้โอ้ไปกินให้โอ้เจ้าหายโอ้เจ้าหายเนี่ยก่อนเนี่ยบกปูเพิ่มเพิ่มไปมาเนี่ยมันดังบานไอ้ตัวใหญ่เมื่อกี้เท่านี้เนี่ยจังสำคัญเปียกปอนขนาดบอกถนัดเลยเมียนโกนโยบายหล่อรังวอมหายเนี่ยขอมะเบียดรัวยอดจับไส้มาเนี่ยบางคนไอ้ดาวรอซี่ไปทูได้บอกนะเลิกเลยมันจัวหลายกันขอมนั่งกบบาดถ้าเปียกปอนเนี่ยกางกล้าวไม่กางเลือดเปียกปอนเนี่ยปัตตาชมสรบเอาไว้เรื่องขนาดปะเรื่องนโยบายเรื่องเอาไว้ได้ยืนเกยสำลังเมื่อหรือก็ขนาดปะมวยมวยแต่อาจเธอดำน้าต้มุกตีบ้านชิเนะหรือมันชิเนะอย่างนั้นุกัตตาบีมิญจาน่ะกัตตาจาน่ะได้อ้อนลูกต่อดักนอนเนี่ยเติร์ดตั้งที่มวยกัตตาโกลโยบายโกลกาบอกขนาดป่าเฮ้ยเกมือจะบอกผู้บอกจะสามารถตาขนาดป่านั้นมีโกลกาอย่างไหมมีโกลโยบายอย่างไหมนี่เชี่ยจำลดจำคังที่มวยที่ปีเปียป้อนน้ำบกโกลดักนอนน่ะเมย์ดักนอนกับปูเมย์ดักนอนแคทเมย์ดักนอนทุ่มต่อเนี่ยอาศัยเจริญเนี่ยดักนอนต้องจะรับอย่างไหมโกจำฮออย่างไม่นะอันนั้นไปเปรียบปอนในการสำหรับเจ้าตัวบ้านเนี่ยบอกเราตีใบคือมีอาศัยกระปั้นไม่อาศัยจะเลื้อยพ้นเทียนปีตามร้ายกระปั้นยืนเนื้อโตยังมีปัญหาหนักประกอบเรื่องพ้นเทียนพ้นเทียนนั้นไม่เหมือนเหมือนแม้แต่พ้นเทียนท่าพิการอย่างพ้นเทียนมนุษย์นั่งพ้นเทียนแถบกาถ้าไว้ในเชียงก็ท่าสำคัญเนี่ยหายหล่อเนี่ยอันนั้นปีปอนเราผมเปล่าเนี่ยโดยสารยืนบางจวบชนาวตู้เตียงประเทศเนี่ยสมาชิกกรมประชาคมสังกัดเยอะตามรัฐธรรมนูญตอนระบบกอจบคือปานปรำป้อนปรำเปลี่ยปรำป้อนปรำเปลี่ยคือเจริญนะบ่าวเจริญนะกระปะการอำนาจจะการอำนาจอยู่หายเราสาวแต่เชียงประมวยปอนเต้มาเราสาวแต่เชียงประมวยปอนในเชียงมาเหมือนอาสนะนั้นคือเกินเราสาวเลยยืนตามติดเต้ยืนตามเจ็บตอนหายบ่าวสลักชนะชนะนี่เจ็บตอนต่อหายปีปอนต่อไปฉบับจิวาให้ต่อคนบ้างปนังมาโตลานเกียปนังหายมองปีปอนต่อไปปนังล้านคือว่าเบิ้งแต่บล็อกบ้างไม่ใช่เล็กเชื่อมเฮนอังทายืนนั่งอาจยกใจจิมเนียบานเนอะเบียดเปียปอนกันตาโกเลียวบายยืนโกเลียวบายยืนหล่อมาเปรียบเทียบตะเกยมาเชียบรักเอาจำไรอ่ะรับปากสองประเชียดเยอะนี่คือประเชียบไรเปียบเยอะโคตรเทียนเกย์ให้ประเชียบไรเปียบโคตรแล้วบ้างเนี่ยต้องมาเตะนากระดอยเนี่ยวิ่งทำลายนากระดอยคือรอกเฮ้ย
ทนเทียนนี่